노랑뿔잠자리는 풀잠자리목 뿔잠자리과의 곤충으로 몸길이 25mm 날개편 길이 60mm이다. 몸 전체는 검은색 펄로 덮여있다. 날개는 투명하며 노란빛을 띈다. 버듬이는 날개길이만큼 길고 검은색이며 그 끝부분은 두껍게 확장되어 있어 하트 모양을 하고 있다. 머리와 가슴 다리는 검은색이며 부분적으로 진한 노란색 무늬가 있다. 완전 탈바꿈 과정을 거쳐 얼음벌레가 되는 곤충이다. 파스텔톤의 검은 날개맥과 노란 날개가 아름다운 뿔잠자리다. 햇볕이 잘 드는 풀밭을 낮게 날아다니는데 날개가 화려한데다 더듬이까지 뭉툭해서 나비가 날아다니는 곳 같다. 신정호에서 남산 등산로 주변에서 관찰되고 있다.